너무 덥다 폭염이다. 친구와 만나기로 했는데 너무 더워서 나가기도 싫더라. 친구한테 우리 집으로 오라고 했다. 집에서 에어컨 틀고 있는 게 제일이네. 시원하게 과일도 먹고 영화를 즐기며 보고 있었다. 갑자기 친구와 야, 선풍기 틀면 시원한데 전기세 아깝게 왜 에어컨 틀어? 선풍기로 이 폭염을 견딘다고? 오우노. 이해할 수 없었다. 어느 날 폭염의 연장. 그 친구의 집에 놀러가게 되었다. 그날도 폭염인데 현관문에 발을 딛자 후덥지근한 공기가 후덜덜. 하지만 그 친구의 말을 곧 이해하게 되었다. 거실에 들어가자마자 공장에서나 볼 수 있는 초대형 선풍기가 있더라. 선풍기를 틀자마자 바람이 세게 내 뺨을 후려갈기더라. 에어컨 안 써도 되겠다고 생각이 들었다. 키키키우.